మాది దొంగ ముఖమా, మీది దొంగ ముఖం, మీ అత్తది దొంగ ముఖం, మీ అమ్మది దొంగ ముఖం, మీ కుటుంబంలో అందరిది దొంగ ముఖం. మీ అమ్మ కడుపు మాడ మీ నోరు పడిపోను. నాది దొంగ ముఖమా, నీ కుటుంబంలో ఒక్కొక్కరి సంగతి చెప్తా నేను. స్వరాజ్యం కోసం దేనికెళ్ళానని చెప్పు తిరుగుతున్నాను నీ మామ. స్వరాజ్యమాడి పాడ ఇత్తడి చెంపు కాగేస్తేను పట్టుకెళ్లి బొక్కలు దోశా. ఎందుకు పొద్దునే ఆలనే నేను కోరతా తిడతానా పాడి కడతానా. ఆయన కోడంట మన దొడ్డకొచ్చి గుడ్డెట్టిందంట, అది మనం అట్టేసుకు తింటామంట. ఈయన కోడి నాశనంగాను ఏనాడన్నా కోడి మేతెచ్చి సస్తేనా ఆ కోడి వచ్చి మన గొడ్డపాకలో మేసద్ది. పీకరమయ్యా మేసి అది కదల్లాక అక్కడ గుడ్డెడితే మన తప్ప ఈసారి కోడి రాని. దాన్ని కోసి పోలేరమ్మ తల్లికి నైవేద్యం పెట్టకపోతే నా పేరు పాడి సుందరమ్మే కాదు. ఊరుకోనైనమ్మా నేను నోరుకుంటా అడ్డమైన వాళ్ళు వాగుతుంటే నన్ను ఊరుకోమంటారు. నీ బూడిదైంది యామ బుద్ధి. పక్కింటోళ్ళ వరాలన్నీ మా దొడ్డ రాలిపోయినాయి అంట. వీళ్ళ కోడి బూడిదైపోను, వీళ్ళ నోరు కడిపాను. ఇదిగో మొన్న మళ్ళీ వచ్చింది, నేను పట్టుకోరా. అడిగారు గారు హోటల్లో పాలకి ఓరు నీ ఓట్లు వల్లకాడు గాను నీ గాడిపోయి గంగలో గలమా. కోళ్ళు పట్టుకోరా అంటే నీ చేతులు పడిపోతాయా? కోళ్ళు పట్టుకోలేరాడు నువ్వే అమ్మగాడివిరా. ఎల్లెళ్ళి కోళ్ళు పట్టుకోరాజి పక్క మీద సంకురాత్రి మొగుడు పెళ్ళాలుగా మొదటి రాత్రి పెదవులు అడిగిన రుచి రాత్రి కౌగిలి అడిగిన కసి రాత్రి కౌవిస్తున్నది చలి రాత్రి కౌవిస్తున్నది చలి రాత్రి సన్నజాజి పక్క మీద సంకురాత్రి.